만만 원만 먹어요, 만만. 이걸 하나 잡숴봐요. 진짜 맛있다. 진짜 좋아요. 진짜 먹어요. 진짜 맛있는 족발입니다. 이 맛집. 그래서 이것도 핏물이 나오면은 예. 이렇게 핏물 나오면은 계속 흘려줘야 돼. 아, 물이 틀어져요. 네, 물이 고여 있으면 안 돼서. 제가 물을 순환을 시켜줘요. 6시, 12시, 그다음에 오후에는 예. 3시 반, 4시 반, 와. 5시 이렇게 진짜 많이 쌌네. 많이 삶았어요. 전주에서 제일 많이 팔 거예요. 아. 하나만 드시고. 드셔보고 가요. 드셔보고 가요. 고기 보여드릴까요? 고기 뭐 드릴까요? 이거는 족발 대짜. 앞다리. 앞다리살이요? 네, 앞다리살이. 제일 많이 찾으시기도 하고, 콜라겐이랑 살이랑 껍데기가 다 붙어 있어요, 같이.
대짜가 지금 2만 원밖에 안 해요. 그러니까 대짜가 2만 원이요? 2만 원밖에 안 해요. 엄청 싸죠. 흑돼지라서 껍데기가 엄청 탱글탱글해요. 쫄깃쫄깃하고. 이거 보시면 족발 정석 있잖아요. 이렇게 얼굴 보이는 게 앞다리예요. 이거는 한 3-4명 먹을 수 있어요. 양 진짜 많은데요? 양 진짜 많죠. 손질을 한 번 다치려 맛이 없어서 일부러 소분해서 조금씩 네. 쓰는 거예요. 오래된 순대는 맛이 없어요. 이거 하나 잡아야 돼요. 하나만 먹어봐요. 이거 하나 잡아요. 안 싸도 돼. 하나 먹어보세요. 깜짝 놀라, 깜짝 놀라. 맛있는 족발 안 먹어. 족발이니까 이모야. 완전 맛있는 족발. 안 싸도 돼. 잡아요. 10,000원이에요. 진짜 맛있어. 족발이니까요. 따끈따끈 족발. 엄마 먹었어요. 진짜 맛있어. 씹어볼까요? 아까 얼마나 했지? 하나만 드셔봐요. 이거는 국수집에 가면 있는 거 미니족 아강발이라고 해요. 제주. 아간발이 뭐야? 족발한테 10,000원이에요. 젓가락 마세요. 두 번째는? 진짜 맛있는 유명 맞지? 따끈따끈 한수 금방 나온 족발 15,000원 주세요. 요거는 뒷다리. 다리인데 뒷다리도 흑돼지는 퍽퍽하지 않고 진짜 맛있어요. 살도 많고. 한 3만원대 정도 돼요. 선물용으로도 되게 좋아요. 100%다 생거죠. 이런 거
소스는 매콤한 소스, 이거는 쌈장 소스라고 해서 마늘도 들어가 있고 이렇게 해서 한 접시.